특별한 건 없고 가면 쓰는 정도. 서울이랑 대전에 이어서 부산의 세 번째인데 핑크 요괴를 보시는 게 오늘 마지막입니다. 저희가 최근에 저는 잘 이런 의상을 안 입었었는데 호불호가 갈리는 의상. 예전에 20대 때 많이 했었는데 요즘에 그냥 안 하다가, 근데 저희 팀이 어떤 팀이라고 규정 지어지는 것보다는 그냥 이랬다 저랬다 하는 그런 이미지가 재밌기 때문에 이번 공연 이렇게 치마로 갔는데요. 모니터를 해보니까 제가 좀 다이어트를 하는 필요가 있어요. 다리가 되게 좀 두꺼운 것 같아요. 저희는 요즘에 40분 끝났고 앨범 준비하고 있는데 예상대로 빨리 나와야 될 텐데 언제 나올지 모르겠어요. 녹음 2월달부터 하는데 그래서 거기에 들어갈 곡 유령의 눈물.